시청자 여러분 안녕하십니까? 저서가 금방 지나니 바람도 한결 선들선들해지고 하늘도 더욱 높게 산뜻해진 듯합니다. 어느덧 가을 기운이 은근히 느껴지는 요즘 코스모스 피어있는 고향길에서 지난 날을 떠올려 보는 것이 어떨까요? 그래서 오늘의 요청한마당은 가을의 길목에서 고향을 그려보고 행복했던 지난 날을 돌이켜보는 시간을 가져보도록 하겠습니다. 네, 그럼 먼저 우리 함께 노래 고향길을 감상하시죠. 봄이면 민들레꽃 노랗게 피는 고향의 들길이 나는 좋아라. 하늘에는 총달새가 노래 부르고 사원들의 웃음소리 넘쳐나는 길. 사원들의 웃음소리 넘쳐나는 길. 날마다 해마다 걷고 걸어도 언제나 걷고 싶은 내 고향길이여. 봄이 오면 뜨라거를 밭가를 가고 가을이면 황금산을 싣고 오는 길. 가을이면 황금산을 싣고 오는 길. 봄이면 민들레꽃 노랗게 피는 고향의 들길이 나는 좋아라. 하늘에는 총달새가 노래 부르고 사원들의 웃음소리 넘쳐나는 길. 사원들의 웃음소리 넘쳐나는 길. 울려라 국정반이 이 땅 이 하늘에 모여라 다 함께 손에 손 잡고 백두미 남대는가 백두미 남대는가 우리 민족 옷자라기 우리 민족 옷자라기 빙고랭고 동실동실 춤추며 흘러가네. 에헤라 우리 멋이 에헤라 우리 멋이 사랑
해마다 봄이면 연분홍 진달래가 산과들을 붉게 물들이고 가을이면 황금파도 물결치는 대고형 연변입니다. 화룡시의 비광리 씨는 요즘 연변 각지는 가는 곳마다에서 다양한 축제가 열려 관광객들에게 풍성한 볼거리를 마련해준다고 했습니다. 그러면서 더 많은 분들이 우리 연변을 자주 찾아봐 주시기를 바라는 소망과 연변이 더 널리 알려지기를 바라는 기대를 담아 노래 고향의 목소리를 요청해 왔는데요. 요청한 노래를 함께 감상하시기 바랍니다. 냄새
물소리 정다운 고향의 시냇가에는 나만의 동년이 흐르고 있다네. 불필이 맘들어 꽃노래 부르던 고향이 시냇가는 동년의 꽃밭이었네. 꽃향기 풍겨는 잔디 바다라. 시냇물이 흘러가며 노래 불렀네. 노래 불렀네. 노래 불렀네. 가정은 언제나 우리를 따뜻하게 반겨주고 포근하게 안아주는 곳입니다. 힘들 때는 다시 일어설 수 있는 용기를 주고 기쁜 일이 있을 때면 응원의 박수가 울리는 곳이 바로 가정입니다. 광동성 광주시에 살고 있는 최향월 씨는 큰언니의 80세 생신을 축하하면서 노래 한 곡 요청해봤습니다. 오남매속 맞이인 언니는 부모님을 모시는 것뿐만 아니라 남매들의 뒷바라지까지 하느라 평생 고생했답니다. 최향월 씨는 언니가 생일을 즐겁게 보내고 멋진 황혼 인생을 보내시길 바라면서 소품 눈이 되고 귀가 되어를 요청해봤는데요. 요청한 소품을 함께 감상하시기 바랍니다. 이렇게 좋은 집을 두고 어디로 간다고? 이거 집이란 거 비우면 아이 되는데 이거 어떻게 얻은 집인데. 가만히 있자. 이내 이거 기념이라도 한 장 사진은 찍어서 남겨둬야지. 연기 보여야 어찌지. 아유, 이게 어디 보여야 하나. 어구, 이게 무슨 게 언뜻하는가? 오, 누긴가? 누기겠어. 내지. 와, 바이도 참. 야, 아무리 잘 보지 못한다고 어찌 이런 장난을 다 함도. 이거 나한테 상세나 영감이 왔는가 해 놀랐었구만. 무슨이라? 죽은 영감이 나타났는가 해서 놀랐단 말이구만. 야, 그런데 이걸 어찌는가? 이 죽은 영감도 아니고 동네집 보털인데. 에이, 아바이도 이 집부야 한다. 그래, 어디를 갔다 이제 사옴도. 뭐야? 누구네 소또 새끼 낳다? 이거 봐. 귀목제 제전 소리를 한다고. 어디를 갔다 이제 왔는가 말이구만. 내가 아침에 시내에 갔다가요. 자, 여기요. 자, 이거 아줌마 제일 좋아하는 이 돼지별 순대라. 그리고 우리야 이번에 그 광장무 시합에 입을 커플옷을 타가지고 왔어. 야, 이거 수고했었구만. 그리고 요건 또야. 여기 백내자에 좋다는 눈약이요. 이거 줍소, 인줍소. 내 손 한. 이게 가만 있어. 이거 아바이드. 예. 아이고 예. 자. 아유. 예. 됐어. 야. 감사하구만. 아이 가만 있자. 야 이게 무슨 난시파요 이게? 어? 야. 이게 뭐 간밤에 도석이 들어세요 이게? 에고 도적이 들라고 지난밤에 저 우리 시내에 있는 딸이 와서 일했었구만. 무슨 기라? 시내에 딸이 와서 일했었구만. 아 그럼 가 영자? 예. 그런데 가는 어째서? 내 이제는 이래 잘 보지 못한다고 가서 치료도 해주고 이제는 무조건 전에 데려다 모신다고 이거 지난 밤새를 이렇게 싹 통주해 놨었구만. 그래가 이사를 간단 말이오. 야 이게 기차다 야 이게 무슨 맑은 하늘의 날벼락이오 이게. 이 새 집에 둔 지 얼마 됐다고.
그런데 이번에 가서 누누 다 치료하고 데뷔 오지야? 아이고 나도 아바이 보기 너무 미안해서 그래 갔다 오겠다고 때를 써봤는데 아이 되게 습더구만. 아고 우리 딸이 왕고집을 어떻게 막 씀도. 에이, 야, 영자 고집을 막을 방법이 어디 없을까? 에이그 무슨 방법이 있음도 우리 둘이 같이 산다면 몰라도 무슨 기라? 그 같이 산다면 몰라도 가만. 같이 산다. 잘 됐어. 예. 이러면 되세요. 엄마 차 왔었구만. 빨리 가기 입어. 아줌마, 그래, 영자가 우리 관계를 진짜 모르고 일을 이 지경까지 처리한단 말이오. 아이고 모르겠구만. 죽어도 모르겠구만. 아바이 어째 우리 엄마하고 이름도? 이 용자 왔구나. 근데 너는 잠시 삐치지 말아라. 응? 그래, 아줌마, 우리 이렇게 50여 년 동안은 이웃으로 같이 가까이 살면서 이 내 마음을 이리도 몰라봐준단 말이오. 야, 그건 무슨 말씀인도? 홍수 졌을 때 누기 아줌마를 도와줬어. 아이고 이 아바 있구만. 당과 정부에서 이 새 집을 지어줬을 때 누기 꾸려줬어. 아바 있구만. 김치 홈에 빠졌을 때는 누기 구해줬어. 아바 있구만. 아이 엄마 이 아바이 어째 엄마하고 이름도? 예? 너는 모른다. 죽어도 모른다. 한 가지만 더 물어볼게. 이번에 진에서 광장무 시합을 하는데 우리 둘이는 무슨 역할이요? 예, 솔로구만. 그래, 우리 둘이 떨어져 있으면 돼요? 아이들 집이 예. 그럼 뽀로록 이사를 가면 되겠어? 양심이 없었지 뭐 예. 이사를 가야 돼요? 가지 말아야 돼요? 가지 말아야 한다. 그렇지. 야, 이거. 엄마. 아니 내 엄마를 모셔가서 차까지 다 띄워왔는데 어째 갑자기 이름도? 아바이 내 우리 엄마를 모셔가는데 아바이 어째 오가래서 이렇게 중불나게 방해를 하며 이름도? 내가 방해를 하느냐? 나는 거저 너 엄마한테 사실대로 물어봤을 따름이다. 엄마 이 아바이 지금 말하는 게 다 무슨 소림도? 무슨 집을 질 때 어찌고 광장 뭐 어찌고 또 김치움에 빠지고 하는 건 이 다 무슨 소림도? 에이구. 에휴. 그날에 글쎄 나도 너지 산소에 갔다가 저녁에 너 집에 와보여 너 엄마 없더란 말이다. 그래서 혹시나 해서 너 아버지 산소로 올라가는데 그 박영개민의 그 낡은 김치 우면서 무슨 사람이 형적 소리 나는 것 같아서 급히 달려가 봤대. 아이고 글쎄 너 엄마 눈물 콧물 범벅에 흙먼지까지 꽉 뒤집어 쓴 게 형편이 없더라. 에휴, 나는 지금도 그날 일만 생각하면 온몸이 오싹해나면서 이 머리끼 다 곤두선다. 야 그러니까 나 아바이는 진짜 우리 엄마 은인이네. 그래. 아이 엄마 어째 그런 일을 이제서 얘기를 함도. 에휴, 내 너무 힘들 때마다 너한테 전화로 치려고 했다. 그럴 때마다 이 아바이 하는 말이 그 외국에 가서 힘들게 일하는 애들한테 그 왜 쓸데없이 근심 걱정 시키는 거고 전화를 치지 말라고 해서 전화를 하였다. 에휴, 이 아바이 나를 도와준 일을 생각하면 어찌 한 입으로 다 말하겠냐. 또 아바이 듣고 보니까 나 정말 자식으로서 아바이를 볼 면목이 없었구만. 그동안 외국에 나가 돈을 버느라고 엄마를 제대로 돌보지 못했었구만. 아바이 그동안에 이 우리 엄마를 그렇게 도와주고 이렇게 또 구애까지 줘서 정말 감사하구만. 야야야 감사는 무슨이야. 야야야 다 피차 일바이다. 나도 이제 너 엄마 없이는 천상 살 것 같지 못하다. 아바이도 어째 이렇게 몰아붙이며 이램도. 야 아께 생각이 있다고 해줘요. 하고 오만간에 한 소리 있구만. 이거 엄마도 이제 볼까라 생각이 꼴떡하구나 무슨. 아구 용자야. 내일
두부이 무슨 뜻인지 알만하구만. 아이, 두부 이렇게 죽자 살자 하는데 내 어떻게 반대를 하겠음도. 엄마, 내 한 가지만 물어보겠어. 엄마는 이 아바이랑 남은 여생을 함께 보내도 후회 없겠음도. 야, 글쎄, 너 아버지로 생각하면 미안하다마는 이 아바이처럼 마음씨 곱은 분도 없다. 알았어. 아바이, 아바이는 이 우리 엄마랑 남은 여생을 함께해도 정말 후회를 아예 할 자신 있음도. 난 자신 없는 일은 절대 저봐 아이 든다. 좋았구만. 엄마, 나는 딸로서 엄마만 즐겁고 행복하다면 반대를 할 이유 없다고 생각한다. 용자야. 엄마, 이 딸은 다 이해를 한다. 두부만 즐겁고 행복하다면 예? 나는 두 손 들어 찬성했구만. 무식이라냐? 아바이, 두 분만 좋다무 나는 두 손 들어 찬성했구만. 이야, 아 그래. 아바이, 이 한일을 고생하며 늙은 우리 엄마한테다가 앞으로 꼭 잘해야 될구만. 예? 야, 그렇겠구야. 아바이, 서분해하지 맙소. 내 아께 반대를 한 거니 이 한 분은 귀를 잘 못 듣지, 한 분은 눈을 잘 못 보지. 두 분이 어떻게 같이 살겠는가 해서 자식으로서 걱정돼서 그랬었구만. 야, 그런 걱정을 하지도 말아라. 야, 둘이 서로 좋아하는데 보지 못하면 어떻고 듣지 못하면 어떠냐. 어? 너 엄마 내 귀가 되고 내가 너 엄마 누이 돼서 서로 돕고 이지하면서 남은 여생 즐겁게 보내면 될 게 아이야. 아바이, 오늘은 어찌 말씀도 이렇게 멋있게 함도. 아바이, 엄마, 이제부터는 그래서 아무 걱정도 하지 말고 이 새 집에서 두 분 이래서 오래오래 행복하게 삽소. 예? 그래. 야, 영자야, 네 오늘 볼까나 진짜 효녀구나. 야, 내 이번에 너 엄마를 모시고 가서 눈을 다 치료하고 낸데 보내라. 이제부터 너 엄마는 내가 지켜준다. 야, 너네는 가서 너네 살림이나 잘하면 된다. 아이, 두 분이 그렇게도 좋습니다. 야, 아바이, 자, 이거 봤어. 아이고, 아바이. 자, 아이 그렇게 좋으면 두 분이 그렇게 연습했다는 그 솔로 광장문을 한번 보겠어. 보겠냐? 야구 구경하겠어. 그래. 자, 엄마, 자, 아이 박수. 빨리 엄마, 빨리. 빨간 노을 피어나는 서산 아래에 둥근 햇님 살아가는 집이 있다지. 둥근 햇님 산고개를 살랑 넘으면 둥근 달리 웃으면서 맞아준다지. 랄랄랄랄라 햇님 달리는 아기자기 사랑하며 살아간다지. 내가 넘어서갈 사랑 고개에 누가 웃으면서 맞춤을 할까. 이제 다시 누리님이 백마 타고서 꽃송이를 가득 안고 달려오겠지. 랄랄랄랄라 님과 둘이서 아기자기 사랑하며 살아가고파. 빨간 노을 피어나는 서산 아래에
북경에서 근무하는 김아 씨는 얼마 전 고향 훈순시를 찾았다가 그동안 몰라보게 발전한 모습에 감개무량했다는데요. 그리고 그동안 만나지 못했던 친척 친구들과 상봉하여 마음껏 회포도 나누었다고 합니다. 올해 여름 휴가철에도 수많은 관광객들이 몰려온 것을 보면서 크나큰 긍지감으로 가슴 벅찼다는 김아 씨. 고향이 날따라 번영 창성하기를 바라는 마음으로 노래 나의 연결을 요청해 왔습니다. 요청한 노래를 함께 감상하시기 바랍니다. 두만강 물결 위에 희망을 띄워놓고 해솟는 바다 향해 보폭을 올렸다네. 형제 민족 어깨 겪고 세시의 열어가니 긴 달래 향기 속에 단꿈이 무르익네. 사랑스러운 나의 연변 행복의 요람이여 성다운 그 품에서 새 희망 갖고 가네. 갈매기 깃을 펼쳐 파도를 헤가르고 우리는 부강해로 힘차게 달린다네. 슬기와 근면으로 앞길을 개척하니 아리랑 노래 속에 새 전설 펼쳐지네. 사랑스러운 나의 연변 행복의 요람이여 성다운 그 품에서 새 희망
사랑은 나눌수록 커지고 베푸는 만큼 우리에게 돌아옵니다. 연계 씨의 허금옥 씨는 지난 세월 동고동락해온 남편한테 고마움을 전하면서 노래 한 곡 요청해왔습니다. 그들 부부는 3년 전에 퇴직하고 지금은 앞마당에 꽃도 심고 채소도 가꾸면서 여유로운 노년을 보낸다고 했습니다. 허금옥 씨는 여생을 남편과 함께 건강하고 행복하게 보내고 싶다면서 노래 노란 꽃을 요청해봤는데요. 요청한 노래를 함께 감상하시기 바랍니다.
세월이 흘러 해를 거듭해도 가끔 생각나는 한 사람 오늘같이 잠 못 드는 밤이면 더욱 그리워지는 한 사람 봄바람처럼 상큼한 그대 이 몸 바쳐 사랑했던 여인이여 잊을 수 없는 우리 아픈 사랑이여 가슴 속에 간직해온 여인이여 스쳐간 구름이 그대였던가 머물다간 바람이 그대였던가 노을 속에 곱게 물든 꽃 어둠 속으로 사라진 꽃 지울 수 없는 사랑이요 내 사랑이요 세월이 흘러 해를 거듭해도 가끔 생각나는 한 사람 오늘같이 잠 못 드는 밤이면 더욱 그리워지는 한 사람 예쁜 얼굴에 매력 있는 그대 맘 바쳐 사랑했던 여인이여 나도 몰래 잊고 지낸 사랑이여 기억 속에 묻혀버린 여인이여 스쳐간 구름이 그대였던가 머물다간 바람이 그대였던가 노을 속에 곱게 물든 꽃 어둠 속으로 사라진 꽃 지울 수 없는 사랑이요 내 사랑이요 내 내 고향 연변은 언제나 변함없이 계절마다 색다른 얼굴을 시사해주고 있습니다. 여름과 가을이 만나는 요즘 여러분께서 파란 하늘 아래 더욱 찬연하게 피고 있는 코스모스의 소망을 가득 담기를 바라면서 오늘의 요청한 마당 여기서 마치겠습니다. 본 프로그램은 연변방송 애플리케이션을 통해 다시 만나볼 수 있습니다. 여러분 안녕히 계십시오. 펴가는 아이들의 그 소리가 낭구나 고개 나지랑에 붙여서